미국 소식입니다. 코로나19 팬데믹이 장기화되는 가운데 아직도 마스크 착용을 따르지 않는 사람들이 여전히 있는데요. 지난 7일 마스크를 착용해달라는 우버 택시 기사의 요청에 폭력으로 답하는 여성의 모습이 공개돼 공분을 사고 있습니다. 문제는 여성 승객 중 한 명이 마스크를 착용하지 않은 상태였고, 마스크 착용을 요구하자 흥분한 그녀는 택시기사를 공격합니다. 그는 심지어 여성이 마스크를 살 수 있도록 주유소까지 운전했지만 여전히 그녀는 마스크 착용을 거부했습니다. 3명의 여성은 운전자에게 고함을 지르고 그를 모욕하고 심지어 기침을 하는 등 화가 많이 나 있습니다. 급기야 택시기사의 휴대전화를 빼앗으려 하고 마스크까지 강제로 벗기는 행동을 이어갑니다. 택시 탑승 당시 마스크를 쓰고 있던 또 다른 여성 승객도 마스크를 내린 채 기사에게 나는 코로나에 걸렸다라며 조롱하기도 했습니다. 여성들은 택시 기사에게 인종차별적 발언도 서슴지 않은 것으로 알려졌습니다. 우버 택시 기사는 현지 언론과 한 인터뷰에서 아시아계 미국인에 대한 폭력 범죄가 증가하고 있습니다. 편의점이나 주유소, 택시 등 서비스 분야에서 일하는 많은 아시아계 미국인 친구들도 대부분 비슷한 사례를 겪었습니다. 택시기사는 가족을 재정적으로 돕기 위해 7년 전 미국으로 이주한 네팔 출신 남성 카드카입니다. 논란이 커지자 우버 측은 가해 승객이 앞으로 우버를 이용할 수 없도록 계정을 정지시켰다라고 발표했습니다. 시청해주셔서 감사합니다.